그러면 제가 좋은 사람을 언제쯤 만날 수 있나요? 아직 멀었어요. 본인 스스로도 내 만족도가 떨어지는데 누구를 옆에 붙인다고 해갖고 그 만족도가 높아지진 않거든요. 네. 스스로의 만족도를 높이고 내 자신이 여보세요? 아, 예, 안녕하세요. 저볼레 TV입니다. 네. 아, 통화 괜찮으세요? 당첨되셔서 전화드렸는데. 네, 괜찮습니다. 아, 목소리 조금 크게 부탁드릴게요. 네. 네. 여보세요? 네, 여보세요? 네, 안녕하세요. 네, 안녕하세요. 네, 좀 궁금한 게 좀 몇 가지 있어서. 네, 신청을 잠깐만요. 했었고요. 네. 성함 말씀해 주세요. 부업 삼아 하는 거 있기는 한데. 네. 좀 잘 안 되거든요, 이거는. 부업으로 하시는 일 말고 원래 본업은 지금 구하고 있어요. 구하고 계시고 원래 하셨던 거. 원래는 제가 요리 쪽에 있었어요. 네. 요리 쪽에 계셨고. 그럼 운영을 하셨어요? 아니면 이제 뭐 직원으로요. 직원으로 있으셨어? 원래 이제 본인이 사업운이 없는 것 같으면 그냥 요대로 다른 걸 하시든지 뭐 본업이나 부업이나 이렇게 본인한테 맞는 거 하셔도 무방한데요. 네. 원래 이제 사업운이 본인한테는 있어요. 없는 게 아니라. 네. 영 없어갖고 이런 게 아니고 본인이 그러고 다른 사람 밑에 있기는 조금 힘듭니다. 직원으로. 제가요? 직원으로 근무하시긴 조금 힘드시고요. 작은 거라도 이제 창업을 하셔가지고 하시는 게 훨씬 본인한테 유리하세요. 언제부터? 지금 운때는 들어왔어요. 운때는 들어오셨는데 본인 생각하시기에 그 전에 부분들이 힘드셨잖아. 네. 그죠? 금전적인 여유도 그렇지. 없고. 여유도 없고 환경도 그렇고요. 그리고 내가 마음 수준에서도 지금 많이 내려앉았어. 깔아앉았다 이 말이라. 그래서 하고자 하는 의욕이 생기는 게 더 중요하시고요. 그리고 건강도 좀 지키셔야 되고 원래. 건강이요? 네, 건강도 좀 유의를 하셔야 됩니다. 본인이 신경이 안 날카롭다 하시지만 날카롭게 나오거든요. 예민하고 날카롭게 나와요. 그리고 하시는 일이 있어갖고 내 만족도가 조금 떨어지셨다 해. 만족도가 조금 떨어지셨다 이렇게 말씀을 하세요. 왜냐면 뭐가 부족해서 그런 건 아니거든요. 네. 근데 뭔가를 자꾸 창의적인 거, 획기적인 거, 하고 생성되는 게, 이게 가만히 있는 것보다는 자꾸 내가 뭐를 생성해내고 창의적으로 자꾸 움직이는 게 훨씬 좋다고 나와요. 네. 그리고 지금 원래는 요리를 하시면서 전공을 하셔가지고 이쪽으로 식당이나 이런 데 근무를 하시는 거예요? 아니면 어떤 업체에 근무를 하신 거야? 제가 원래 고등학생 때부터, 고3 때부터 제가 직접 찾아서 호텔 주방에 일을 했었었고요. 군대 가기 전까지 하다가 군대 갔다 와서도 다시 주방 일을 좀 했었거든요. 네네. 그게 있잖아. 한식, 중식, 양식 이렇게 쭉 있잖아요. 어느 쪽에 하셨어? 그거는 전반적으로 거의 전반적으로 다 했어요. 하셨어? 근데 이게 본인이 하시는 거 내가 하잖아요. 원래 몸에 재주는 있고요. 손에 재주는 있으시고요. 본인이 그러고 사업운이 없는 게 아니라 있으시고요. 그리고 창의적인 걸 조금 추구를 하세요. 다른 사람이 하는 거 똑같이 하는 것보다는 좀 더 창의적인 걸 이제 구축을 하는 걸 더 좋아를 하시는 걸로 나와요. 그러면 지금은 또 부업을 하신다 했잖아. 네. 부업을 하시면 지금은 부업을 어느 쪽으로 이거하고 전혀 다른 걸 하시는가요? 네. 뭘 하시는 거예요? 영업사원, 렌탈 영업사원 하고 있거든요. 근데 이게 잘 안 돼가지고. 아니, 영업사원하고 본인하고는 안 맞아. 네. 영업 쪽으로도 안 맞고요. 그러고 남한테 이게 뭐냐면 내가 이 제품에 대해서 그걸 가지고 설명을 하고 이걸 버는데 그걸 해야 되잖아요. 이거보다는 그냥 내 제대로 하는 게 가장 잘 맞으세요. 이 자체가 본인하고 안 맞아. 이게 본인의 만족도가 떨어지잖아. 네. 그리고 내가 이거 어차피 영업이잖아요. 한번 사람들하고 이제 부딪혀가면서 그 사람들의 그것까지도 다 그걸 헤아려 갖고 해야 되는데 그거보다는 내 재주로 다른 사람한테 기쁘게 하거나 내 스스로가 기쁨을 느끼는 게 훨씬 본인한테는 맞는 사주란 말이다. 직업군이라 이 말이에요. 그러면 부업을 해갖고 이거 해갖고는 크게 이제 빚이 난다거나
대체 그게 되지를 않는다 해요. 다른 사업을 하실 생각은 없어. 사업이라고 해갖고 크게 지금 얘기하는 게 아니라 창업이나 이런 걸 하실 생각은 있어. 아니면 온라인이나 오프라인 같이 병행해서도 상관은 없는데. 제가 지금 솔직히 생각을 하고 있는 거 있기는 하거든요. 네. 이게 제가 원래 목표는 제가 주류에 좀 관심이 많아가지고 네. 술집을 나중에는 목표 차리는 게 술집을 오픈하는 거였거든요. 근데 일반 술집 아닌데요. 일반적인 술집은 아닌데 보니까 일반적으로 이렇게 왜 그거 내고 술집 이 형태로 이렇게 나오는 게 아니고 다른 이제 술집 개념은 맞는데 조금 달라요. 본인이 생각하시는 거. 그러니까 우리가 얘기할 때는 주류를 했잖아. 하시고 싶은 게. 근데 지금 당장은 조금 어려우시고요. 내가 가지고 있는 경제력이나, 그리고 주변에 이제 뭔가 또 하려면 뭔가를 구해야 되고, 또 만들어야 되는 게 많잖아요. 그런 거에는 아직까지 조금 힘드시고요. 운때는 들어와 있는 건 있어요. 없는 게 아니라. 이게 20대에서 30대를 넘어가면서 내 운때가 바뀌기는 시작을 했어요. 그리고 3재가 다 지났잖아. 그죠? 그런 것 같으면 내 운때가 서서히 움직이라 얘기를 했어요. 그리고 잖아요. 5월달, 6월달, 7월달까지 지금부터 움직여도 상관은 없어요. 생각하는 대로 하는 거는 아이템은 많거든. 본인이 아이템은 머릿속에 굉장히 많이 갖고 계셔. 그럼 이 아이템을 최대한 활용을 하고 하는 거는 올해까지 움직여 갖고 실제적으로 내가 뭔가를 하겠다 하는 거는 내년 수전에 본인 생일달 지나고 그렇게 하시면 내가 원하는 만큼의 수익분이나 이런 거 가고 내가 하고 싶었던 거 하고자 했던 거에 대한 결과물은 좋아요. 아니, 그 기간이 지나면은 다시 못 하나요? 못하는 건 아닌데 요 기간 동안에 내 운대가 가장 상승 곡선이야. 왜냐하면 본인도 이게 기복이 좀 있을 수가 있거든요. 그리고 생활하는 것도 그렇고 마음속에 이제 마음에서 일어나는 요 기복도 많이 있을 수가 있어요. 그걸 잡고자 하는 거야. 그 시기에는 조금 안정된 시기라서 그때 하면 훨씬 좋다는 얘기입니다. 궁금한 것도 물어보세요. 내년 생일 이후부터는 뭐 제가 뭐 조만하게 뭐 조그맣게 하셔도 괜찮아. 부담을 해서라도 대출을 받아서라도 그렇게 창업 대출을 하시든지 그렇게 하시면 경제적인 부담은 물론 가죠. 늘 이제 그거 갖고는 가지만 그렇게 시작 안 하신 분 별반 없잖아요. 그리고 충분히 사업운이 없으신 분이 아니라 개인적인 사업을 해도 무방하신 분이야. 차라리 이게 훨씬 나아요. 영업을 하시는 것보다는. 내년 제 생일 때까지는 계속 남 밑에서 일을 해야 되겠다. 남의 밑에서 일을 하시는 거는 노하우를 가지고 내가 그 아이템을 충분히 기반을 잡으라는 얘기예요. 물론 금전 문제도 있고 경제적인 문제도 있고 그래서 내 거라도 어느 정도까지 요 정도면 되겠다 할 정도까지 자신감이 붙어야 돼요. 지금 본인 같은 경우에는 자신감이나 이렇게 뭐 하고자 하는 의욕이 조금 많이 떨어진 상태. 내가 어디 가서 기죽을 사람은 아니거든요. 씨가 기죽을 사람도 아니고 내 소리 할 사람인데 지금은 그게 조금 전에보다 별반 덜하다는 얘기예요. 그리고 혹시 제가 네. 뭐 일단은 뭐 주류 쪽에 뭐 사도 일패를 알아보고 있기는 한데 네. 다른 쪽으로 일을 하면 안 되는 거죠? 다른 쪽으로도 일은 본인이 지금 일은 내가 주업이 되는 게 아니잖아. 뭔가를 하기 위해서 전초적으로 뭐를 하시려고 지금 그 준비하시는 과정이잖아. 준비 과정에는 어떤 거든지 접해봐도 상관없어요. 어떤 거를 하셔도. 근데 루트는 아셔야 돼. 내가 하시고자 하는 고에서 너무 벗어나지 않는 거 있죠. 거기에서 이제 내가 일 배운다고 생각하시면 돼요. 그래서 그 부분에서 별로 선을 넘지 않는 그 상황에서는 그까지는 하셔도 무방하다 이 말이다. 뭐 지금 다시 부업이나 이런 걸 하실 때 뭘 하시려고 지금 생각 중이신데요? 제가 지금 뭐 솔직히 부업 이것도 메탈 영업사원도 잘 안 되고 이래저래 이미 좀 많이들 사용하고 있어가지고 네네. 이제
당분간은 이제 다른 거를 할 거를 지금 생각하고 있는 게 네. 일단 어찌됐건 주류 쪽의 일이다 보니까 첫 번째는 주류 배송 사원을 생각을 하고 있고요. 첫 번째. 네네네. 그리고 나머지가 뭐 제가 전에 잠깐 배웠었던 뭐 정육이라든가 아니면 이런 쪽으로 일을 좀 잠깐 해볼까 싶은 마음이 있기는 있어요. 근데 정육 쪽보다는 주류 이쪽으로 하시는 게 훨씬 나아요. 주류야. 예, 왜냐하면 내가 하고자 하는 일에 너무 별반 다르지 않는 거를 먼저 하시는 게 좋아요. 아니면은 뭐 술집에 제가 일을 해봐도 되는 건가요? 상관없잖아. 일 배운다고 생각하시라니까. 본인 걸 하기 위해서는 뭐 내가 뭔가를 알아야 네. 준비 과정이 필요하면 그걸 알아야 내가 그 다음에 내가 이제 사람을 부릴 수도 있고 내가 직접 운영을 하는 면에서 크게 그걸 하지를 않잖아요. 네. 그래서 그 부분은 괜찮으세요. 근데 정육은 크게 본인하고 지금 안 맞아. 그리고 제 전반적인 사주는 좀 어떤가요? 전반적인 사주는 본인이 노력하는 만큼 돼요. 왜냐하면 이게 맑은 사주라 갖고 이게 네. 기복이 좀 심해요. 네. 움직임에 있어 갖고 크게 기복이 심한 거는 내가 할 수 있는 능력은 이만큼인데 지금 발휘하는 거는 몇 프로 안 돼요. 아, 안 돼요. 지금 몇 프로 못 하고 있어. 그렇기 때문에 내가 제일 좋아하고 잘할 수 있는 부분을 잡고 갈 때 그때 비로소 나하고 100%의 시너지 효과가 일어난다는 얘기야. 그러니까 지금은 뭐냐면 잠시 잠깐 몸을 웅크리고 있어야 돼요. 아, 지금은? 몸을 조금 웅크리고 대의를 위해서 지금은 조금 웅크리고 있어야 돼요. 내 거를 해가지고 이렇게 나중에 때문에 이걸 갖다 100분 발휘하실 때는 내 거 할 때만. 네. 지금은 그냥 하는 루트만 지금 보시는 거예요. 뭐 주류 회사에 들어가고 그거를 이동 경로를 보셔도 괜찮고요. 뭐 하는 흐름을 보셔도 괜찮고요. 그리고 뭐 실제적으로 이제 내가 하고자 하는 그런 업종에 거기에 지금 몸담고 계셔도 괜찮고요. 일을 하셔도 괜찮고. 그 두 개는 하셔도 괜찮아요. 왜냐면 내가 다음에 할 거를 갖다 준비하는 과정이기 때문에 어차피 돈 들여가도 배우는 거잖아. 그래, 돈을 받고 배우는 게 낫지. 그러니까. 그리고 제가 좀 사람 관계에 있어서 좀 여러 가지로 좀 많이 치인 것도 있고 해가지고 한 번씩 뭐라고 해야 되지? 잠수병이라고 해야 되나요? 네. 연락을 제가 안 받을 때도 있고 제가 연락을 안 할 때도 있거든요. 그런 거는 좀 어떻게 해야 되나요? 이거는 내가 하고 싶은 일을 하면 그게 없어져요. 자연스럽게. 순리대로. 지금 뭐냐면 내가 내세울 거나 내가 남들한테 그거 할 게 별반 없단 얘기예요. 그렇기 때문에 자꾸 내 스스로가 내 안에 갇히는 거지. 다른 사람이 하는 것도 마찬가지겠지만 그건 무시하고 살면 돼. 사실은. 왜 옆에서 하는 거 굉장히 싫어하시잖아. 간섭받는 거 싫어하시고, 그죠? 성격 자체가 간섭받는 거 싫어하시고. 어느 정도까지는 괜찮은데. 근데 그게 도를 넘었을 때가 있어요. 왜냐면 내가 심기가 불편할 때 옆에서 하면 그게 뭐 심하지 않아도 그게 내한테 거슬릴 수가 있거든요. 그렇기 때문에 그거 갖다가 조정을 좀 하셔야 되고, 했잖아. 처음부터 기복이 조금 심하게 보인다고. 지금 상태는 전에보다 조금 더해졌다 이 말이야. 그러면 그거를 본인 스스로가 아시는 것 같으면 조절은 가능해요. 그러고 새로운 것을 접해야지 그게 또 내 스스로하고 본인 스스로하고 소통이 돼야 돼. 다른 사람하고 소통되는 거 지금 필요 없어요. 내 스스로가 소통이 돼야 돼요. 내게 몇 프로 발휘가 안 된 상황이라서 그래. 발휘가 다 돼가는 상태 같으면 만족도가 커져서 괜찮은데요. 지금 같은 경우에는 내가 뭐 가지고 있는 거에 10분 발휘가 안 되는데 모든 사람들이 그 자체가 힘들지. 제가 렌탈 영업 사원을 할 때 제가 이게 미리 공표를 하고 면접을 보고 일을 시작을 했었거든요. 네네. 근데 자꾸 막 저는 프리하게 사무실에 출근 잘 안 하고 그냥 프리하게 돌아다니면서 하겠다. 그랬는데 자꾸 전화 와가지고 사무실에 들어오나 이렇게 째버리니까 솔직히 계약을 쓰기는 썼어요. 네. 제가 마음을 먹었을 때는. 근데 자꾸 사람을 쪼아버리니까 뭐라고 해야 되지? 압박감이 시달려서. 그럴 때는 내하고 지금 안 맞다는 거잖아. 본인도 아시잖아요. 그 자체가 본인하고 안 맞다는 거예요. 그러면 내가
할 수 있는 일 중에 가장 내가 내켜서 하는 걸 해요. 좋아하는 일을 하세요. 그리고 그나마 조금 자유로운 걸 하시고. 지금 상황에서 해봐야 능률 안 올라요. 그리고 지금 사무실이나 이런 데서도 본인 성향 자체를 파악을 했기 때문에 더하면 더 했지 덜 하지는 않아요. 나아지는 게 별반 안 보인다 이 말이다. 그리고 솔직히 말씀드려서 네. 뭐 제가 지금 상황에서만 이런 걸 물어봐는 건 좀 아닐 수도 있긴 한데 네. 전반적인 제가 원래는 제가 누구를 제가 집에다가 공표를 하긴 했었거든요. 난 네. 결혼 안 할 거다. 네. 정말로 그렇게 되나요? 그거는 본인 사주에 그 가족이 이루어지지 않고 인연자가 없고 이런 건 없어요. 그러면 제가 좋은 사람을 언제쯤 만날 수 있나요? 아직 멀었어요. 본인 스스로도 내 만족도가 떨어지는데 누구를 옆에 붙인다고 해갖고 그 만족도가 높아지진 않거든요. 네. 스스로의 만족도를 높이고 내 자신이 이제 이렇게 마음 수준이 좀 깔아앉고 편안해질 때 그때는 좋은 인연이 들어올 수가 있어요. 근데 그게 조금 시일이 걸리죠. 지금 30이잖아요. 아직까지는 조금 몇 년 수준 더 있어야 돼요. 내가 안정이 될 때까지라고 그래. 그러면 3, 4년은 더 있어야 돼. 34, 5에 인연자는 요때 들어와요. 이제 왜냐하면은 그동안 솔직히 말씀드려가지고 짧게는 만나봤는데 사람 마음이란 게 잘 모르잖아요. 그렇죠. 중간에 또 누구를 또 다시 또 만나게 될지도 모르고 하니까네. 그렇게 사람이 들어오거든 너무 내치지는 마시고요. 네. 그냥 친구 사이 편하게 지내시는 거는 괜찮다는 이 얘기입니다. 네. 지금 저 원래 더 이상 사고 수는 없죠? 사고 수 있어요. 자동차요. 사고 수 있어요. 언제쯤이에요? 조심하셔야 되지. 벌써 들어왔을 수도 있고요. 들어가고 한번 지나갔을 수도 있고요. 조금 하반기에 되면 9, 10월 달에 다시 들어와요. 음력으로. 제가 7월 양력으로 7월 8일 날 교통사고가 한 번 났었거든요. 그러니까 벌써 들어왔을 수도 있고 또 들어오는 거는 원래 수준이 2번 더 있는데 그게 한 9, 10월 달 정도 되면 또 한 번씩 있어요. 그게 본인이 조심하셔야 돼. 한 번씩 넋을 놓고 있을 때가 있단 말이다. 그리고 차는 부서져도 괜찮은데요. 사람만 다치면 되잖아. 네. 이렇게 항상 운전을 하시거나 할 때 모든 일이 똑같아요. 길을 가도 그렇고 하시는 일도 그렇고 모든 일을 이렇게 할 때는 내 스스로를 방어하는 일을 하셔야 돼. 방어. 그러셔야 사고수가 덜해요. 오늘은 여기까지 할게요. 네, 알겠습니다. 네, 감사합니다. 네.